మార్కెట్ కన్నా చాలా రీజనబుల్ ప్రైసెస్ లో వస్తాయి లెనిన్ సారీస్ కాది కాటన్ సారీస్ ఇవన్నీ కూడా ఈ సమ్మర్ కి మనకి చాలా బాగుంటుందండి కాది కాటన్ లెనిన్స్ అంటే చాలా కంఫర్టబుల్ గా ఉంటుంది కాబట్టి ఈ వీడియో మీకు హెల్ప్ అవుతుందని ఈ వీడియో చేస్తున్నాను మీరు కాని నా ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ డు సబ్స్క్రైబ్ తనూస్ హ్యాపీ హోమ్ సబ్స్క్రైబ్ చేసుకోవడానికి కింద ఉన్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేయండి అలాగే పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి నా ప్రతి నోటిఫికేషన్ మీకు వస్తుంది నా వీడియోస్ ఏది మిస్ కాకుండా మీరు చూడొచ్చు ఇంకా మనం నా హ్యాండ్లూమ్ సారీ కలెక్షన్ చూసేద్దాం हैंडलूम सारी कलेक्शन चूपिस्तुन्नानु फर्स्ट लेनिन सारी चूपिस्तुन्नानु फर्स्ट लेनिन सारी इदि प्लेन लेनिन सारी अंडी कलर वच्ची मनकि लाइट स्काई ब्लू लागा उंदी दीनिकि वच्ची पिंक कलर वच्चिंदी कॉन्ट्रास्ट वच्चिंदी बॉर्डर अन्नदी सो सारी एला उंटुंदी अन्नदी मीकु नेनु चूपिस्तुन्नानु ఇక్కడ సారీ లోపల అంతా కూడా మనకి ప్లేన్ అండి ఇలాగే ప్లేన్ గా ఉంటుంది సారీ అంతా కూడా ఏం బుటాస్ ఏం ఉండదు అంతా కూడా ప్లేన్ లెనిన్ ఇది ఒకప్పుడు బాగా ఫ్యాషన్ రన్ అయ్యింది కదా ప్లేన్ లెనిన్ సో నేను అప్పుడు తీసుకున్నాను ఇక్కడ మనకి బోర్డర్ వచ్చి ఇలా సిల్వర్ కలర్ వచ్చింది లైట్ సిల్వర్ వచ్చి కింద వచ్చి మనకి పింక్ కలర్ కాంట్రాస్ట్ ఒక స్మాల్ బోర్డర్ లాగా వచ్చింది సో సారీ అంతా కూడా ఇలాగే ప్లేన్ గా ఉంటుంది సో ఒకసారి మీకు నేను ఇంకొంచెం క్లియర్ గా చూపిస్తాను సారీ పల్లు ఇలా వచ్చిందండి మనకి स्काई ब्लू कलर मीद मन की सिल्वर कलर जरी वच्चिंदी इला लाइन्स लागा वच्चाई जरी लाइन्स इंका इक्कड वच्ची इला पेद्ददी बॉर्डर लागा वच्चिंदी सो पल्लू अन्नदी इला उंदी अलागे इक्कड मनकी पल्लूकी वच्ची इला कुच्चीलु कूडा इच्चारु पिंक कलर कुच्चीलु वच्चाई बॉर्डर ए कलर वच्चिंदो कॉन्ट्रास्ट गा पिंक सेम अदे कलर कुच्चीलु वच्चाई वाळ्ळे इच्चारु ई कुच्चीलु अंता कूडा दीनिकी ब्लौज वच्ची मनकी कॉन्ट्रास्ट गा वच्चिंदी सो ई पिंक कलर वच्चिंदी लेनिन ब्लौजे वच्चिंदी ई पिंक कलर बट लेनिन वच्ची मन ब्लौजेस एंटंटे लाइफ रावु त्वरगा पिगिलिपोतायि काबट्टि नेनु ई ब्लौज स्टिच चेयलेदु एदैना डिजाइनर ब्लौज तो दीनि सेट चेसुकुंदाम अनेसि नेनु स्टिच चेयिंचुकोलेदु आ डिजाइनर ब्लौज स्टिच चेयिंचुकुन्नाक आ मोडल कूडा मीकु नेनु शेर चेस्तानु इदि ना प्लेन लेनिन सारी स्काई ब्लू अंड पिंक कांबिनेशन इदि ना नेक्स्ट लेनिन सारी इदि पिंक अंड नावी ब्लू कांबिनेशन तो वच्चिंदि सारी एला उंटुंदन्नदि ओपन चेसि चूपिस्तानु ఇదిగోండి సారీ ఓపెన్ చేస్తే మనకి ఇలా ఉంటుంది సారీ అంతా కూడా మనకి బుటాస్ వస్తాయి లెనిన్ బుటా సారీ ఇది సో బోర్డర్ ఇక్కడ మనకి సిల్వర్ కలర్ బోర్డర్ వచ్చింది విత్ పింక్ మిక్స్డ్ వచ్చిందన్నమాట చిన్నది పింక్ కలర్ బోర్డర్ వచ్చింది అలాగే సిల్వర్ వచ్చింది పైన సిల్వర్ అండ్ పింక్ కలర్ బోర్డర్ సో సారీ లోపల ఎలా ఉంటుందన్న చూపిస్తాను मन की सारी लोपलंता इला उंटुंदी बॉडी अंता कूडा नावी ब्लू कलर लो वच्चिंदी सारी अन्नदी अंड पिंक कलर बुटास वच्चाई अलागे इक्कड थ्रेड वर्क तो गोल्ड कलर बुटास कूडा वच्चाई इदंता कूडा थ्रेड वर्क क्लियर गा चूपिस्तुन्नानु इदंता थ्रेड वर्क इदी थ्रेड वर्क तो वच्चिंदी लाइट गोल्ड कलर लागा वच्चिंदी थ्रेड वर्क तो अलगे इकड़ इंकोक बुटा वच्चिंदी पिंक कलर वच्चिंदी बुटा अन्नदी नावी ब्लू मीद मन की पिंक अंड गोल्ड कलर लागा वच्चाई थ्रेड वर्क तो वच्चिंदी लेनिन मीद इदंता कूडा प्योर लेनिन सारी अंडी इदी मन की बॉर्डर वच्ची मन की बॉडी लो वच्ची सिल्वर कलर वच्चिंदी नावी ब्लू मीद मन की सिल्वर कलर जरी तो वच्चिंदी बॉर्डर अन्नदी अलगे किंद कॉन्ट्रास्ट वच्चिंदी पिंक कलर तो इदी कट्टुकुंटे चाला बागुंटुंदी सारी मन की चाला कंफर्टबल गा उंटुंदी लेनिन कदा लाइट वेट उंटुंदी चाला कंफर्टबल गा उंटुंदी कट्टुकोवडानिकी సమ్మర్ కి చాలా బాగుంటుందండి ఈ సారీ అలాగే ఇప్పుడు పల్లు ఎలా వచ్చిందనేది మీకు నేను చూపిస్తాను ఈ సారీకి పల్లు వచ్చి మనకి పింక్ కలర్ వచ్చింది పింక్ కలర్ లో మనకి సేమ్ ఇందాక బాడీ సారీ లోపల ఎలా వచ్చిందో అలాగే బుటాస్ ఇక్కడ మనకి గోల్డ్ కలర్ బుటాస్ వచ్చాయి థ్రెడ్ వర్క్ తో సో పింక్ వచ్చింది అలాగే ఇలా పింక్ స్ట్రైప్స్ లాగా వచ్చాయి నిలువుగా मन की पल्लू कोच्ची मन की कुच्चुलु कूडा वाळ्ळे इच्चेसारंडी टू कलर्स वच्चायी कुच्चुलु अन्नदी ओकटी नावी ब्लू वच्चिंदी ओकटी पिंक कलर वच्चिंदी टू कलर डबल शेड कुच्चुलु वच्चायी सो इदी चाला बागुंटुंदी लुक् वैस मन की कट्टुकुन्नामंटे दीनिकी कूडा एदैना डिजाइनर ब्लौज तो वेसुकुन्नामंटे चाला बागुंटुंदी क्लासी गा उंटुंदी अलागे चाला कंफर्टबल गा कूडा उंटुंदी लेनिन सारी ओकसारि पल्लू अंता चूपिस्तानु ओकसारि चूडंडी इला पिंक कलर बुटास वच्चाई पल्लू अंता अलागे मन की टू कलर्स कुच्चुलु वच्चाई मन की इक्कड मात्रं जरी मात्रं पिंक कलर वच्चिंदी
जरी सारी लोपल मन नावी ब्लू वच्चिंदी सिल्वर अंड नावी ब्लू वच्चिंदी इक्कड सिल्वर अंड पिंक वच्चिंदी इदी ना पिंक अंड नावी ब्लू लेनिन बुटा सारी। नेक्स्ट मीक नेनु सिल्क लेनिन सारी चूपिस्तुन्नानु। इदी लेनिन अंड सिल्क थ्रेड मिक्स्ड अंडी। सारी कलर कॉम्बिनेशन चाला बागुंटुंदी। सारी ओकसारी मीकु ओपन चेसि चूपिस्तानु। सारी इला उंदी मन की। सारी लोपल मन की अंत प्लेन वस्तदी। इदी मन को बॉटल ग्रीन कलर अंड ब्लैक कलर मिक्स्ड अन्नमाट इदी सारी अन्नदी। सो ओकसारी मीकु नेनु सारी क्लियर गा चूपिस्तानु। मन की सारी बॉडी अंत इला वच्चिंदी। बॉटल ग्रीन तो प्लेन वस्तुंदी सारी अंत इला। सारी कंप्लीट अंत मन की प्लेने बॉर्डर मन की चिन्ना बॉर्डर वस्तुंदी। इदी मिक्स्ड कलर इक ब्लैक अंड बॉटल ग्रीन मिक्स्ड कलर लो वच्चिंदी मन की बॉर्डर अन्नदी। दीनिकी ब्लैक ब्लौज तो सेट चेसुकुंटे चाला बागुंटुंदी। इदेंटंटे मेटीरियल अन्नदी मन की ओक पोगु लेनिन ओक पोगु मन की सिल्क थ्रेड मिक्स्ड वस्तुंदी काबट्टी लेनिन मीद ई क्लॉथ अन्नदी कोंचेम रफ् उंटुंदी। लेनिन चाला सॉफ्ट गा अला उंटुंदी मन क्लॉथ अन्नदी। बट ఈ సిల్క్ లెనిన్ వచ్చి కొంచెం రఫ్ ఉంటుంది బట్ ఇది కొంచెం కాస్ట్ కూడా ఎక్కువ అండి లెనిన్ సారీ కన్నా కూడా బట్ చాలా క్లాసీగా ఉంటుంది లుక్ అనేది కట్టుకున్నాం అంటే సో ఇది బాటిల్ గ్రీన్ కి బ్లాక్ వచ్చింది సారీ బాడీ అంతా కూడా ఇలాగుంది పల్లు ఎలా ఉంది అనేది ఒకసారి మీకు నేను చూపిస్తాను సిల్క్ లెనిన్ సారీ పల్లు వచ్చి ఇలా ఉండండి మనకి ఇలా ఫ్లవర్ బంచెస్ వచ్చాయి మనకి ఇక్కడ ఫ్లవర్ స్టెమ్ లీఫ్ ఇదంతా కూడా థ్రెడ్ వర్క్ వచ్చింది ఫ్లవర్స్ వచ్చి మనకి జెర్రీ వర్క్ వచ్చింది కాపర్ కలర్స్ జెర్రీ వచ్చింది ఇక్కడ ఇది చాలా క్లాసీగా ఉంటుంది మనకి ఇది వచ్చి బ్లాక్ యాక్చువల్లీ బ్లాక్ అండ్ బాటిల్ గ్రీన్ మిక్స్డ్ కలర్ లో వచ్చింది మనకి పల్లు అన్నది ఓన్లీ పల్లుకి ఒకటి మనకి ఇలా ఫ్లవర్ బంచెస్ వచ్చాయి సారీ అంతా కూడా ఇందా చూపించాను కదా అలా ప్లెయిన్ వచ్చింది ఇక్కడ మనకి సేమ్ బ్లాక్ బోర్డర్ వచ్చింది లాస్ట్ లో మనకి అండ్ ఇక్కడ కుచ్చులు కూడా వాళ్ళే ఇచ్చేశారు ఇలా బ్లాక్ కలర్ కుచ్చులు వచ్చాయి సారీకి అంతా కూడా ఇలా బ్లాక్ కలర్ కుచ్చులు వచ్చాయి సో ఒకసారి ఓవర్ ఆల్ పల్లు చూపిస్తాను చూడండి ఒక 3 ఫ్లవర్ బంచెస్ వచ్చాయి ఫ్లవర్స్ అంతా ఉంది అలాగే బ్లాక్ కలర్ బోర్డర్ వచ్చింది ఈ సారీ కూడా చాలా క్లాసీగా ఉంటుందండి కట్టుకుంటే పార్టీ వేర్ గా అలా వేసుకోవచ్చు చాలా బాగుంటుంది ఈ సారీ ఇది నా బాటిల్ గ్రీన్ అండ్ బ్లాక్ సిల్క్ లెనిన్ సారీ इदी नेक्स्ट इंकोक हैंडलूम सारी अंडी इदी पिंक अंड पैरट ग्रीन कॉम्बिनेशन लो वच्चिंदी सारी एला उंटुंदनेदी ओपन चेसि चूपिस्तानु इदी कूडा चाला ब्यूटिफुल गा उंटुंदंडी सारी अन्नदी सो सारी बॉडी एला उंदनेदी चूपिस्तुन्नानु सारी बॉडी वच्ची मनकी इला उंदंडी पैरट ग्रीन कलर लो वच्चिंदी दानि मीद मनकी गोल्डन रेड कलर बुटास वच्चायि चिन्न चिन्न बुटास वच्चायि अंड मनकी बॉर्डर वच्ची इलागा उंदी गोल्ड कलर बॉर्डर वच्चिंदी अदि गोल्ड अंटे कंप्लीट गोल्ड कादु क्रीम अंड गोल्ड मिक्स्ड कलर ला वच्चिंदी दीनिकि इला लतल लागा फ्लवर वच्चिंदी सो डिजाइन चाला बागुंटुंदी अलागे चाला लाइट वेट मनकि चाला कंफर्टबल गा कूडा उंटुंदी सारी कट्टुकोवडानिकि इवन्नी कूडा हैंडलूम सारीस कदंडी चाला कंफर्टबल गा उंटायि सारी अंत मन की इलागे वस्तुंदी पैरट ग्रीन तो इला बुटास वस्ताई चिन्ना चिन्ना बुटास तो अंड नेनु ओकसारी पल्लू चूपिस्तानु मन की सारी पल्लू इला वच्चिंदी पिंक कलर पल्लू वच्चिंदी पिंक मीद मन की थ्रेड वर्क गोल्ड कलर बुटास वच्चायी अलागे इला स्ट्राइप्स लागा लाइन्स वच्चायी अंड एंडिंग मन की पैरट ग्रीन वच्चिंदी इंक इक्कड कुच्चुळ्ळु मन की इला वच्चायी ब्लैक रेड अंड क्रीम कलर 3 कलर्स तो वच्चायी कुच्चुळ्ळु अन्नदी अंड बॉर्डर मन की इला इंदा चूपिंचानु कदा सेम अदे डिजाइन बट पिंक कलर मीद वच्चिंदी बॉर्डर अन्नदी ई सारी कूडा चाला ब्यूटिफुल गा उंटुंदी मन की इवन चाला कंफर्टबल गा उंटुंदी कट्टुकोवडानिकी ओवरऑल पल्लू अन्नदी इला वच्चिंदंडी पिंक कलर पल्लू वच्चिंदी इंका कुच्चिल्लु अन्नदी अला वच्चायी मन की ब्लैक क्रीम अंड रेड कलर कुच्चिल्लु वच्चायी अंड एंडिंग वच्चि ग्रीन कलर वच्चिंदी इदी ना पिंक अंड पैरट ग्रीन कलर हैंडलूम सारी नेक्स्ट मीक नेनु ओक खादी कॉटन सारी चूपिस्तुन्नानु इदी कूडा कंप्लीट हैंडलूम सारी अंडी सो सारी एला उंदी एंटी अनेदी मीकु नेनु चूपिस्तानु क्लियर गा मन की सारी बॉडी अनेदी इला उंदंडी इक्कड मिडिल लो वच्चे बॉर्डर वच्चिंदी इदी मध्यमनी सारी मॉडल्स दीनिलो नंबर आफ् कलर्स चाला उन्नायि कलर्स अंडी मोर देन 20 कलर्स दाका उन्नायि इदी कूडा चाला लाइट वेट अंडी खादी कॉटन चाला लाइट वेट गा उंटुंदी चाला कंफर्टबल गा उंटुंदी ई सारी कूडा इदी नेनु ना प्रेग्नेंसी टाइम लो तीसुकुन्नानु नेनु अप्पुडु लाइट वेट सारीस अयिते कंफर्टबल गा उंटुंदनि चेप्पि तीसुकुन्नानु नेनु ओवरऑल सारी अंत मन की बॉडी इलागे उंटुंदी मिडिल बॉर्डर वस्तुंदी अलागे पैना किंद टू कलर्स उंटुंदी पैना वच्ची मन की गोल्ड जरी टाइप लो मिक्स्ड कलर तो वच्चिंदी किंद वच्ची मन की इक्कड मंची मैंगो येलो तो वच्चिंदी सारी चाला बागुंटुंदी इदी कट्टुकुंटे चाला कंफर्टबल गा वेरी लाइट वेट गा उंटुंदी अलागे इप्पुडु मीकु नेनु पल्लू एला वच्चिंदो ओकसारी चूपिस्तानु
మనకి శారీ పల్లు అనేది ఇలా వచ్చిందండి. మనకి శారీలో బాడీలో ఎలా బార్డర్ వచ్చిందో సేమ్ అలాగే బార్డర్ వచ్చింది పల్లులో కూడా సేమ్ డిజైన్, బట్ కలర్ ఒకటి మనకి ఇక్కడ చేంజ్ అయ్యింది. ఇక్కడ కూడా టూ కలర్స్ వచ్చాయండి పల్లులో. ఇక్కడ వచ్చి మంచి పింక్ కలర్ వచ్చింది పైన, కింద మనకు వచ్చి ఎల్లో అండ్ పింక్ మిక్స్డ్ కలర్ లాగా వచ్చింది. అలాగే గోల్డ్ జెర్రీ కూడా మిక్స్ అయింది దీనిలో, అలా వచ్చింది మనకి పల్లు అనేది. ఇది మధ్యమని మోడల్ శారీ, ఆల్రెడీ మీకు చెప్పాను కదా. ఇక్కడ మనకి కుచ్చుళ్ళు కూడా టూ కలర్స్ తో వచ్చాయి, ఎల్లో అండ్ పింక్ కాంబినేషన్ తో ఇచ్చారు కుచ్చుళ్ళు. వీళ్ళే ఇచ్చారండి ఈ కుచ్చుళ్ళు కూడా. చాలా బ్యూటిఫుల్ గా ఉంటుంది శారీ డ్రాప్ చేసుకున్నామంటే. ఒకసారి మీకు నేను ఓవరాల్ పల్లు చూపిస్తాను చూడండి. ఇది నేను తీసుకున్న ఖాదీ కాటన్ మధ్యమణి శారీ, ఎల్లో అండ్ పింక్ కాంబినేషన్ ది. నెక్స్ట్ మీకు నేను ఇంకొక ఖాదీ కాటన్ శారీ చూపిస్తున్నాను. ఈ శారీ కూడా చాలా బ్యూటిఫుల్ గా ఉంటుందండి. శారీ ఎలా ఉంది అనేది ఒకసారి చూపిస్తున్నాను. మనకి శారీ బాడీ అంతా కూడా ఇలా పెసర గ్రీన్ వచ్చింది, గ్రీన్ కాంబినేషన్. అలాగే మనకి పల్లులో ఇంకొక డిఫరెంట్ కలర్స్ వచ్చాయి పళ్ళు. సో ఒకసారి మీకు నేను ఓవరాల్ శారీ ఎలా ఉంది అనేది క్లియర్ గా చూపిస్తాను. మనకి శారీ బాడీ అంతా ఇలా వచ్చిందండి, పెసర గ్రీన్ ప్లెయిన్ వచ్చింది, బుటాస్ ఏం లేదు. శారీ అంతా కూడా ఇలా ప్లెయిన్ వచ్చింది. మనకి ఇక్కడ బార్డర్ చూసారంటే ఆరెంజ్ కలర్ వచ్చింది. ఆరెంజ్ పైన టూ బార్డర్స్ లాగా వచ్చాయి చిన్నవి, ఆరెంజ్ ఒకటి, ఆరెంజ్ గోల్డ్ మిక్స్డ్ ఒకటి వచ్చింది. శారీ అంతా కూడా మనకి ఇలాగే వస్తుంది ప్లెయిన్ పెసర గ్రీన్ తో. సో ఒకసారి నెక్స్ట్ మీకు నేను పళ్ళు ఎలా వచ్చిందని చూపిస్తాను. మనకి శారీ పళ్ళు వచ్చి ఇలా వచ్చిందండి, కాంట్రాస్ట్ వచ్చింది పళ్ళు అన్నది. ఆరెంజ్ అండ్ మెరూన్ కలర్ తో వచ్చింది. ఈ ఆరెంజ్ కూడా ప్లెయిన్ రాలేదు, దీనిలో బ్లాక్ మిక్స్డ్ వచ్చింది మనకి, మిక్స్డ్ కలర్. ఇది శారీ అంతా కూడా మనకి ఇలా పెసర గ్రీన్ కదండి, దీనికి ఇలా కాంట్రాస్ట్ ఇచ్చారు పళ్ళు అన్నది. ఈవెన్ మనకి కుచ్చుళ్ళు కూడా వాళ్లే ఇచ్చారు. ఇక్కడ మనకి ఆరెంజ్ అండ్ ఎల్లో కాంబినేషన్ తో వచ్చాయి శారీకి కుచ్చుళ్ళు. ఇది కూడా చాలా బాగుంటుందండి. ఈ శారీ డ్రాప్ చేసుకున్నామంటే దీనిలో చాలా కలర్స్ ఉన్నాయి. ఇది ప్యూర్ ఖాదీ కాటన్ ఈ శారీ. చాలా ఈజీగా ఉంటుంది ఈ శారీ క్యారీ చేయడానికి, ఇంకా మనకి చాలా కంఫర్టబుల్ గా ఉంటుంది ఈ శారీ. ఒకసారి మీకు నేను ఓవరాల్ పళ్ళు చూపిస్తాను, ఒకసారి చూడండి. ఇది నేను తీసుకున్న ఖాదీ కాటన్ శారీ, పెసర గ్రీన్ ఇంకా ఆరెంజ్ అండ్ మెరూన్ కాంబినేషన్ లో. ఇది నెక్స్ట్ ఇంకొక ఖాదీ కాటన్ శారీ అండి. ఇది కంప్లీట్ ప్లెయిన్ శారీ, దీనికి బార్డర్ అలా ఏం రాలేదు. ఇది మంచి కనకాంబరం కలర్ శారీ. ఒకసారి శారీ ఎలా ఉంటుందని మీకు నేను చూపిస్తున్నాను. సో శారీ అంతా కూడా ఇలా కనకాంబరం కలర్ లో ఫుల్ ప్లెయిన్ వస్తుంది. ఇంకా బ్లౌజ్ కూడా రన్నింగే ఇచ్చారు, ఇలా ప్లెయిన్ ఇచ్చారు. ఇంకా ఇక్కడ మనకి పళ్ళుకి వచ్చి ఇక్కడ కాంట్రాస్ట్ గా ఇలా కుచ్చుళ్ళు వచ్చేసాయి, బ్లాక్ కలర్ కుచ్చుళ్ళు ఇచ్చారు కాంట్రాస్ట్ గా. దీనికి మనం బ్లాక్ కలర్ మంచి డిజైనర్ బ్లౌజ్ తో సెట్ చేసుకున్నామంటే చాలా బాగుంటుంది. ఇది మంచి డిజైనర్ శారీ లా ఉంటుంది, చాలా క్లాసీగా ఉంటుంది. ఈవెన్ ఇది ప్యూర్ ఖాదీ కాటన్, మనకి లైట్ వెయిట్ గా ఉంటుంది శారీ కూడా. మీరు చూసారంటే మీకు తెలుస్తుంది ఎలా ఉంది శారీ అన్నది కూడా. చాలా లైట్ వెయిట్ గా ఉంటుంది, చాలా కంఫర్టబుల్ గా ఉంటుంది ఈ సమ్మర్ కి. సో ఇది కూడా నేను నా ప్రెగ్నెన్సీ టైంలో తీసుకున్నాను, చాలా బాగుంటుందండి ఈ శారీ. నెక్స్ట్ మీకు నేను ఇంకొక ఖాదీ కాటన్ శారీ చూపిస్తున్నాను. ఈ శారీ కూడా చాలా బ్యూటిఫుల్ గా ఉంటుందండి. ఇది కూడా మల్టీ కలర్ లా వస్తుంది శారీ. సో ఒకసారి మీకు నేను శారీ ఓపెన్ చేసి చూపిస్తాను. మనకి శారీ బాడీ వచ్చి ఇలా ఉందండి, మంచి యాష్ కలర్. ఇది యాష్ కలర్ కి టూ బార్డర్స్ వచ్చాయి కింద పైన. కింద వచ్చి మనకి పింక్ కలర్ బార్డర్ వచ్చింది, అలాగే మనకి శారీ పైన వచ్చి ఎల్లో కలర్ బార్డర్ వచ్చింది. టూ బార్డర్స్ వచ్చాయి. శారీ అంతా కూడా ఇలానే ప్లెయిన్ గా ఉంటుంది, ప్లెయిన్ యాష్ కలర్ కి టూ బార్డర్స్ వస్తుంది. సో చాలా బాగుంటుందండి ఈ శారీ, చాలా లైట్ వెయిట్ గా ఉంటుంది, చాలా కంఫర్టబుల్ గా ఉంటుంది. ఇది హ్యాండ్లూమ్ శారీ కదా, చాలా బాగుంటుంది. ఇంకా ఈ శారీ పళ్ళు ఎలా వచ్చిందని మీకు నేను చూపిస్తాను. మనకి శారీ పళ్ళు వచ్చి ఇలా వచ్చిందండి, త్రీ కలర్స్ వచ్చాయి మనకి. ఇక్కడ యాష్ కలర్, ఇంకా మనకి పెసర గ్రీన్, ఒకలాంటి నేరేడు పండు కలర్ వచ్చింది. ఈ పళ్ళు కూడా చాలా బాగుంటుంది, మల్టీ కలర్ లా వచ్చింది. బార్డర్ కూడా మనకి త్రీ కలర్స్ వచ్చాయి ఇక్కడ శారీ కింద. ఇందాక శారీ లోపలంతా మనకి పింక్ అండ్ ఎల్లో వచ్చింది కదా, ఇక్కడ మాత్రం త్రీ కలర్స్ వచ్చాయి మనకి. ఇక్కడ ఇక్కడ పింక్, ఇంకా పింక్ లో ఎల్లో అండ్ మిక్స్డ్ వచ్చింది, లైట్ పింక్ వచ్చింది. మనకి పళ్ళు అనేది కొంచెం మల్టీ కలర్ లాగా వచ్చింది, చాలా బ్యూటిఫుల్ గా ఉంటుంది డ్రాప్ చేసుకుంటే. ఈవెన్ మనకి పళ్ళుకి కుచ్చులు కూడా ఇచ్చారండి, పింక్ కలర్ కుచ్చులు ఇచ్చారు, వాళ్లే ఇచ్చారు కుచ్చులు కూడా. ఇది ఓవరాల్ పళ్ళు ఒకసారి చూపిస్తాను మీకు చూడండి. ఇందాక మీకు ఒక ఖాదీ కాటన్ శారీ చూపించాను కదా సేమ్ ఈ టైప్ లోని, ఇది ఇంకొక కలర్, సేమ్ మోడల్ లోని ఇది ఇంకొక కలర్ తీసుకున్నాను.
ఇది నేను తీసుకున్న యాష్ అండ్ మల్టీ కలర్ ఖాదీ కాటన్ సారీ నెక్స్ట్ మీకు నేను ఇంకొక హ్యాండ్లూమ్ సారీ చూపిస్తున్నాను ఈ సారీ కూడా చాలా బ్యూటిఫుల్ గా ఉంటుందండి సో సారీ ఎలా ఉంటుంది ఏంటో ఒకసారి ఓపెన్ చేసి చూపిస్తాను सारी बॉडी वी इला ब्लैक कलर सारी अंत प्लेन इलागे सारी अंत मन की टू कलर बॉर्डर्स वाई गंगा यमुना बॉर्डर्स ऐसे बॉर्डर्स अनेक पिंक मन की पैन वी ऑरेंज कलर वी अंड लोपलंत मन सारी अंत इलागे इकड बॉर्डर दर टू बॉर्डर वाई गोल जेरी बॉर्डर वाई पिंक प्लेन वी चला बहुत शाइनिंग अला मन की बॉर्डर అండ్ ఇది మాత్రం కాటన్ అండి ఇది కూడా హ్యాండ్ లూమ్ కాటన్ ఇది కూడా ఇది ఇందాక చూపించిన సారీస్ కన్నా ఇది కొంచెం weight ఎక్కువ అండ్ కొంచెం క్లాత్ కూడా కొంచెం మందంగా ఉంటుంది బట్ లుక్ వైస్ అయితే చాలా బాగుంటుంది సారీ మనకి సారీ అంతా ఇలాగే ఉంటుందండి సేమ్ పైన కింద బోర్డర్ వచ్చింది అండ్ సారీ అంతా కూడా ఇలా ప్లెయిన్ బ్లాక్ ఇలాగే ఉంటుంది ఒకసారి మీకు నేను పల్లు ఎలా ఉంటుందని చూపిస్తాను మనకి సారీ పల్లు ఇలా వచ్చిందండి पिंक अंड ऑरेंज कॉम्बिनेशन तो वच्चिंदी अलागी गोल जरी वीविंग वच्चिंदी पल्लू कूडा चाला बागुंदी मनकी पल्लूलो कूडा सेम इंदाक वच्चिनट्टे गंगा यमुना बॉर्डर्स वच्चायी पिंक अंड ऑरेंज बॉर्डर वच्चिंदी इक्कड कोंचेम लाइट अंड डार्क पिंक शेड तो वच्चिंदंडी इक्कड मनकी बॉर्डर अन्नदी मनकी कुच्चुलु कूडा मल्टी कलर वच्चिंदी पिंक ब्लैक अंड ऑरेंज कलर तो वच्चिंदी इदि कूडा वीळ्ळे इच्चारंडी सारी तो पाटे वच्चिंदी सो ओवरऑल पल्लू अन्नदी इला उंदी ఇది నేను తీసుకున్న హ్యాండ్ లూమ్ సారీ బ్లాక్ అండ్ మల్టీ కలర్ కాంబినేషన్ ది ఇది నా హ్యాండ్ లూమ్ సారీ కలెక్షన్ లెనిన్ సారీస్ ఇంకా ఖాదీ కాటన్ సారీస్ ఇవంతా కూడా డైరెక్ట్ గా మనకి వ్యూవర్స్ దగ్గర నుంచి తెప్పించానండి ఆ డీటెయల్స్ అనేది మీకు నేను డిస్క్రిప్షన్ బాక్స్ లో ఇస్తాను వీటిలో చాలా నంబర్ ఆఫ్ కలర్స్ ఉన్నాయి మీకు లెనిన్ లో ఖాదీ కాటన్ లో ఏ కలర్ కావాలనో కూడా వీల్ వీవ్ చేసి ఇస్తారు మీకు ఒకవేళ కలర్స్ కాని రెడీగా అవైలబుల్ గా లేకపోతే ఒక 3 టు 4 డేస్ టైం తీసుకొని డిస్పాచ్ చేస్తారు చాలా జెన్యూన్ అండి నేను ఒక 3 4 ఇయర్స్ నుంచి వీళ్ళ దగ్గర నేను తెప్పించుకుంటున్నాను సో మీరు మంచిగా ట్రస్ట్ చేయొచ్చు ఏం ప్రాబ్లం లేదు వీళ్ళ దగ్గర ఇవే కాదు చాలా మోడల్స్ అవైలబుల్ లో ఉన్నాయి ఖాదీ కాటన్ లో ఇంకా మనకి లెనిన్స్ లో డిఫరెంట్ వెరైటీస్ ఉన్నాయి ఇవన్నీ కూడా నేను కొన్ని ఇయర్స్ గా తెప్పించుకున్నామండి ఈ కలెక్షన్ అంతా సో మీకు చాలా మోడల్స్ ఉన్నాయి మీరు కాని వాళ్ళని కాంటాక్ట్ అయ్యారంటే మీకు చాలా డిజైన్స్ అన్ని కూడా పంపిస్తారు నా హ్యాండ్లూమ్ సారీ కలెక్షన్ చూసారు కదండి ఐ హోప్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను అలాగే కింద డిస్క్రిప్షన్ బాక్స్ లో మీకు వివర్స్ డీటెయల్స్ అనేది షేర్ చేసుకున్నాను ఇది కొలాబరేషన్ వీడియో అయితే కాదండి నా ఓన్ కలెక్షన్ మీతో షేర్ చేసుకున్నాను ఇలా వివర్స్ దగ్గర నుంచి తెప్పించుకున్నాం అంటే మనకి చాలా రీజనబుల్ ప్రైసెస్ కొస్తాయి కదా సారీస్ ఇవన్నీ సో మీకు హెల్ప్ అవుతుందని ఈ వీడియో చేస్తున్నాను ఈ వీడియో కానీ మీకు నచ్చితే షేర్ గా లైక్ చేయండి అలాగే కింద కామెంట్ బాక్స్ లో మీకు ఏమైనా డౌట్స్ ఉన్నా కూడా కామెంట్ చేయండి మీ కామెంట్స్ అన్నిటికీ షేర్ గా రిప్లై ఇస్తాను అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ తో షేర్ చేసుకోండి మీరు కానీ నా ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ డు సబ్స్క్రైబ్ తను హ్యాపీ మళ్ళీ మిమ్మల్ని నెక్స్ట్ వీడియోలో కలుస్తాను అంటిల్ దెన్ బై